수리부엉이. 친구들 안녕. 어서 와요. 이번에는 어두운 곳을 좋아하는 수리부엉이를 소개해 줄게요. 안녕, 친구들. 난 수리부엉이야. 나는 어두운 곳을 좋아해. 그래서 주로 밤에 사냥도 하고 친구들도 만나러 간단다. 오, 나는 어두워지면 아무것도 안 보여서 무서운데 넌 어두운 곳을 좋아하는구나. 그래서 그렇게 눈이 크니? 응, 어두운 곳을 잘 보려면 눈을 크게 떠야 한다고. 그리고 우리는 목도 잘 돌아가서 요리조리 잘 볼 수가 있지. 우와, 정말 신기해. 이것저것 재능이 많은 친구로구나. 수리부엉이는 참 재주가 많네요. 하지만 이러한 수리부엉이를 사람들이 너무 좋아해서 친구들이 많이 없어지고 있어요. 아, 정말이에요? 안 돼. 너무 슬프잖아요. 사람들이 우리를 좋아해주는 건 좋지만 친구들이 없어지는 건 정말 슬픈 일이야. 괜찮아, 수리부엉아. 우리가 너희들 지켜줄게. 걱정 말라고. 정말 우리 친구들은 착하군요. 우리 다 같이 수리부엉이를 지켜주기로 해요. 그럼 다음 시간에 더 재미난 동물 친구들과 함께 만나요. 친구들, 안녕. 수리부엉이.